నమస్తే అండి. ప్రస్తుతం మనం మెదక్ జిల్లా నిజాంపేట్ గ్రామంలో ఉన్నాము. మనకి నిజాంపేట్ మెదక్ జిల్లా అనగానే గుర్తొచ్చే పేరు వడ్ల తిరుమలయ్య గారు. ఈ నిజాంపేట్ గ్రామం ఏర్పడడానికి ముఖ్యంగా ఇంతగా అభివృద్ధి చెందడానికి ముఖ్య కారకులు ఈ గ్రామ మాజీ సర్పంచ్ వడ్ల తిరుమలయ్య గారు. ఈయన 1972వ సంవత్సరంలో సర్పంచ్గా ఎన్నికయ్యి దాదాపుగా 20 సంవత్సరాలు సర్పంచ్గా ఈ గ్రామానికి ఎన్నో అభివృద్ధి కార్యక్రమాలు చేశారు. ఆర్ఎస్ఎస్ అఖిల భారత కేంద్ర కార్యకారిణి సభ్యులుగా ప్రస్తుతం బాధ్యతలు నిర్వహిస్తున్న భాగయ్య గారు స్వయాన తిరుమలయ్య గారి తమ్ముడే. సాక్షాత్తు భాగయ్య గారిని రాష్ట్రీయ స్వయం సేవక్ సంఘ్ పరిచయం చేసింది తిరుమలయ్య గారే. తిరుమలయ్య గారు, భాగయ్య గారు ప్రస్తుత హిమాచల్ ప్రదేశ్ గవర్నర్ బండారు దత్తాత్రేయ గారు ముగ్గురు అప్పటి గౌలిగూడ శ్రీరామ్ శాఖలో స్వయం సేవకులే. వారు ఈ గ్రామం ఏర్పడడం కోసం మొత్తం 40 ఎకరాలు కొని అందులో 30% గ్రామ అభివృద్ధి కోసం కేటాయించారు. అందులో సోషల్ వెల్ఫేర్ హాస్టల్, ఎస్సీ షాపింగ్ మాల్, వీరబ్రహ్మం గారి గుడి, మార్కెట్ యార్డ్, బీసీ కాలనీ, బీడీ కార్మికుల కాలనీ, అలాగే అంగన్వాడీ భవనం, డ్వాక్రా భవనం, గ్రామ పంచాయతీ, హై స్కూల్, వాటర్ ట్యాంక్, అంగడి బజార్ ఇలా ఎన్నో అభివృద్ధి కార్యక్రమాలు చేశారు. గ్రామాభివృద్ధిలో భాగంగా వడ్ల తిరుమలయ్య ఇక్కడ ఈ గ్రామానికి ఎలాంటి అభివృద్ధి చేశారో ఇక్కడ ఉప సర్పంచ్, గ్రామ ప్రజలు ఉన్నారు, వాళ్ళని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. మీ పేరేంటి? కొమ్మాట బాబు, ఉప సర్పంచ్ గ్రామం. ఇక్కడ ఈ గ్రామానికి సర్పంచ్ ఎలాంటి అభివృద్ధి చేశారు? వడ్ల తిరుమలయ్య గారు గతంలో ఆయన ఇచ్చిన ప్లేస్లే తప్ప వేరేటాలు ఎవరు చేసిన ఏం లేదు. హై స్కూల్ కానీ, బీసీ కాలనీ కానీ, సోషల్ వెల్ఫేర్ హాస్టల్ కానీ, ప్రైమరీ స్కూల్ కానీ, అంగన్వాడీ కేంద్రం కానీ, ప్లస్ డాక్టర్ భవనం కానీ, గ్రామ పంచాయతీ, బస్టాండు గత 30 సంవత్సరాల కింద రేపు ఫ్యూచర్ ఏం జరుగుతుందో అనే ఆలోచనతోని రేపు ఫ్యూచర్లో నా ఊరు మంచిగా ఉండాలి, నా ఊర్లో ప్రజలు మంచిగా ఉండాలని ప్రతి ఒక్కటి దృష్టిలో పెట్టుకొని ఆయన చేసిన డెవలప్మెంట్లో భాగంగా 10% ల్యాండ్ తీస్తూ ఆయన ఇవన్నీ స్థలాలు ఇచ్చి ఇలా నిజాంపేటకు ఒక కళ తెచ్చిన వ్యక్తి అంటే ఏకైక వ్యక్తి వడ్ల తిరుమలయ్య గారు, మాజీ సర్పంచ్. మీరు చెప్పండి, ఎలాంటి డెవలప్మెంట్ చేశారు ఇక్కడ? వడ్ల తిరుమలయ్య గారు మార్కెట్ యార్డ్ స్థలం కూడా ఆయనే ఇచ్చినాడు. అప్పుడున్న పరిస్థితుల్లో సగం రేటుకి ఇచ్చి మా మార్కెట్ ధాన్యం కొనుగోలు చేయడానికి ఈ చుట్టుముట్టు ఈ ఏరియాలో 20 గ్రామాల పెట్టి లేకుంటుండే సబ్ మార్కెట్ యార్డ్ స్థలం కోసం ఆయనే ఇచ్చినాడు. 40 సంవత్సరాల గుళ్ళు మొత్తానికి పాతపడిపోతే మొత్తం పునరుద్ధరణ, మైసమ్మ టెంపులే కానీ, పోచమ్మ టెంపులే కానీ అన్ని టెంపుల్లో ఆయనే ఇప్పుడు పునరుద్ధరించుకుంటూ అన్ని స్లాబ్లు కానీ డెవలప్మెంట్ కానీ అన్నీ ఆయనే చేస్తున్నాడు. నా పేరు దండు నరసింహులు, నిజాంపేట. ఆయన ఇక్కడ వాటర్ ట్యాంక్ కట్టుడు ఆయనే ఫస్ట్, ఆయనదే ప్రిఫరెన్స్. ఈ ఊరుకు ఎవ్వరు చేసిన అభివృద్ధి ఏం లేదు. రోడ్లు చేసిండు, అంగన్వాడీలు చేసిండు, అన్నీ చేసిండు. కానీ ఇవాళ ఆయన ఎవరు లాగట్టినోళ్ళు వచ్చి ఎగురు కూడా అది కరెక్ట్ కాదు. ఇదండి ఇక్కడ పరిస్థితి. మళ్ళీ లబ్ధిదారుల దగ్గరికి కొంతమందికి వెళ్ళి అక్కడ పరిస్థితి కొన్ని వివరాలు తెలుసుకుందాం. లబ్ధిదారులో ఒక్కరైనా తిరునహరి కృష్ణమూర్తి గారిని అడిగి తెలుసుకుందాం. చెప్పండి. నమస్కారం అండి. నమస్కారం. మాకు ఈ మాజీ తిరుమలయ్య, వడ్ల తిరుమలయ్య గారు సర్పంచ్ గారు, మాజీ సర్పంచ్ గారు మాకు విధిలేని పరిస్థితుల్లో నా భార్య కోమాలకు వెళ్ళిపోయింది. ఉండటానికి కూడా ఇల్లు లేకపోతే మేము పుట్టి పెరిగినా కూడా 50 సంవత్సరాలు అవుతుంది. మాకు ఉండటానికి కూడా ఏ గవర్నమెంట్ కూడా మాకు సాయం చేయలేదు. మన మాజీ సర్పంచ్ గారు తిరుమలయ్య గారు మనకు ఇంత నిలువు నీడ మాకు ఇచ్చిండు. నా భార్యకు ఉండటానికి కూడా చోటు లేదు, జాగా ఇక్కడ కిరాయి కూడా ఇయ్యలేని పరిస్థితిలో ఉంది. మనకింత సాయం చేసి ఒక 70 గజాల జాగా ఇచ్చిండు. అన్ని విధాలా మాకు ఆదుకొని ఒక ఇల్లు అయింది. నా భార్యని పోషించుకుంటున్నా. ఇంత సాయం ఈ ఊళ్ళే అంతటా తిరిగి ఇంత సాయం ఇటుకలు కానీ ఇది అన్నీ సాయం చేసిండు. ఆయన కూడా ఇంత చెప్పి ఇచ్చేసి ఆయనతో చేతినంతా ఆయన సాయం చేసిండు. వడ్ల తిరుమలయ్య గారికి ధన్యవాదాలు, పాదాభివందనాలు. వాళ్ళ తండ్రి గారికి కూడా చాలా పాదాభివందనాలు ఇంత సాయం చేసినందుకు. వడ్ల తిరుమలయ్య గారు సోషల్ వెల్ఫేర్ హాస్టల్ని నిర్మించారు. సో దాని గురించి అడిగి తెలుసుకుందాం. నా పేరు పంజబాబు. 1986లో ఈ చుట్టుపక్కల గ్రామాల 20 గ్రామాల ఉన్న పిల్లలు ఇబ్బంది పడుతున్నారని కారణంగా వడ్ల తిరుమలయ్య గారు అది తన సొంత స్థలం నుంచి 1 ఎకరా 29 గుంటల జాగా ఇచ్చి అది 7 లక్షల రూపాయలు శాంక్షన్ చేయించి మరి అది
సోషల్ వెల్ఫేర్ హాస్పిటల్ను నిర్మించడం జరిగింది. సో ఇప్పుడు మనం ప్రజెంట్ నిజాంపేట్ బీసీ కాలనీలో ఉన్నాం అనమాట. సో ఇక్కడ ఎలాంటి అభివృద్ధి చేస్తారో మనం తెలుసుకుందాం. నేను బండారెల్లాను, నిజాంపేట మాజీ మెంబర్ను. తిరుమల ఎప్పుడైతే సర్పంచ్ అప్పటి నుంచి నేను మాజీ మెంబర్ను. ఇప్పుడు ఆయన 1 ఎకరా 22 గుంటలు దానం ఇచ్చినాడు. ఏది బీసీ కాలనీకి ఒక్కొక్కలకు 200 గజాలు 25 ప్లాట్లు దానం ఇచ్చినాడు. ప్రస్తుతం నిజాంపేట్ మాజీ సర్పంచ్ వడ్ల తిరుమలయ్య గారు మనతో ఉన్నారు. సో ఆయన అడిగి మరిన్ని అభివృద్ధి కార్యక్రమాల గురించి తెలుసుకుందాం. నమస్కారం సార్, బాగున్నారా? మీరు చేసిన అభివృద్ధి కార్యక్రమాలు ఏంటి? ఎక్కడ చూసినా మీ పేరే మారుమోగిపోతుంది. నాకు విద్యాభ్యాసము నుంచి 5వ తరగతి నుంచి కూడా కష్టపడి పెద్దల అనుగ్రహంతో, టీచర్ల యొక్క అనుగ్రహంతో, ఇతరుల సహకారంతో, తల్లిదండ్రుల సహకారం అందరితో నేను విద్యను అభ్యసించాను. హెచ్ఎస్సి వరకు ఫస్ట్ క్లాస్లో ఉన్నాను. కాలేజీ చదువులకు వెళ్ళాను. డాక్టర్ కావాలని కోరుకున్నాను. మార్కులు ఉన్నా కానీ కాలేదు. ఇది మన ప్రభుత్వ వ్యవస్థ. దాని తర్వాత ఎంఎస్సి విడిచిపెట్టి వచ్చాను. మా అమ్మ నాన్న వాళ్ళు చాలా పెద్ద మనుషులు. వాళ్ళు సేవ చేయాలనే ఉద్దేశంతో ఉద్యోగానికి వెళ్లకుండా వచ్చిన చిన్నది కర్ర పరిశ్రమ మాది ఉండేది. 20-30 మంది పనిచేసేది, సామీలు ఉండేది, ఇవన్నీ ఉండేవి. అది బాధ్యత తీసుకొని నేను మేనేజ్మెంట్లో చేరి చేసుకున్నాను. కానీ ఆర్థిక సపోర్ట్ లేకుండింది. అయినా బ్యాంకులు అవి తంటాలు పడ్డాము. ఆ రోజుల్లో బ్యాంకులు లేవు, ఏది లేదు. అయినా కృషి చేస్తూ తంటాలు పడ్డాము. అయితే అనుకోకుండా గ్రామస్తులకు నా మీద నమ్మకం కుదిరి, నా చదువు మీద, వీటి మీద, మా అమ్మ నాన్న మీద నమ్మకం కుదిరి, మా అమ్మ నాన్న వాళ్ళు కూడా ప్రోత్సహించారు. సొసైటీ సెక్రటరీని నేను అనుకోకుండానే ఎన్నుకోబడ్డాను. దాని తర్వాత గ్రామ సర్పంచ్గా 72లో ఎన్నుకోబడ్డాను. అప్పుడు కూడా ఏకగ్రీవంగానే ఎన్నుకోబడ్డాను. అందువల్ల ఈ ఊరికి ఏమైనా సేవ చేయాలనే ఉద్దేశంతో ప్రారంభించాను. ఆ రోజుల్లో కరువు ఉంది. ఈ కరువు టైంలో ఆహార ధాన్యాలు అంటే బియ్యము, గోధుమలు, చక్కెర ఇవన్నీ ఉండేవి. అది లెక్క ప్రకారంగా, పద్ధతి ప్రకారంగా, గవర్నమెంట్ రూల్ ప్రకారంగా నేను సొసైటీ సెక్రటరీగా, సొంత డీలర్షిప్ కాదు, అది చేసి తండాలు పడి చేయడం వల్ల బీద వాళ్ళకేమో సంతోషం అనిపించింది, ధనవంతులకు బ్లాక్ మార్కెటీలకేమో బాధ అనిపించింది. అందువల్ల వాళ్ళేమో నాకు నష్టం చేసే ప్రయత్నం చేస్తూ వచ్చారు, బీద వాళ్ళేమో సపోర్ట్ చేస్తూ వచ్చారు. ఒక్క గ్రామం కాదు, చుట్టుపక్కల గ్రామాలు, ఈ ఊరు కొద్దిగా కేంద్ర కాబట్టి వాళ్ళు కూడా అయ్యో పాపం ఒకతను వచ్చాడు, అతను మనవాడు, మనకు చేస్తున్నాడు, ఈ మనిషిని మనం ప్రోత్సహించాలని అనుకున్నారండి. మీరు చేసిన అభివృద్ధి కార్యక్రమాలు ఏంటి నిజాంపేట్ గ్రామానికి? నేను సర్పంచ్ కావడం వల్ల పంచాయతీ సమితిలో రామాయంపేటలో నేను మెంబర్గా ఎన్నుకోబడ్డాను. అక్కడి నుంచి ప్రభుత్వాధికారులతో సంబంధాలు ఏర్పడము, ప్రభుత్వ వ్యవస్థను అర్థం చేసుకోవడము జరిగింది. అయితే ఆనాడున్న పరిస్థితి నేటి దాకా ఉన్న పరిస్థితి ఏంటంటే, గ్రామాల్లో గవర్నమెంట్ ల్యాండ్ ఉంటే వినియోగించుకుంటారు. లేని పరిస్థితిలో గ్రామస్తులే దానపూర్వకంగా స్థలం ఇవ్వాలి. ఈ గ్రామంలో ఎందుకు ఇక్కడ గడి ఉండేది, అసలుదారు పటివారులు ఉండేది, అసలుదారు మారి పటేలు అందరూ ఉన్నా కానీ అంత గుమాస్తాలతోనే వ్యవహారం నడిచేది. నేను వచ్చే వరకు నిధి 0. అలాంటి పరిస్థితుల్లో నేను ప్రయత్నం చేశాను. ఎవరు కూడా ముందుకొచ్చి ₹1 కానీ, లేదా దానం కానీ, ధర్మం కానీ, భూదానం కానీ ఏది చేయలేదు. ఇది బాగా అర్థం చేసుకుని 77 నుంచే నేను ఇది మాస్టర్ ప్లాన్ చేయాలని ప్రయత్నం చేసి రాశాను. డిపిఓ గారు వాళ్ళు, మా ఇన్ఛార్జ్ సమితికి ఎవరైతే ఉన్నారో నారాయణరావు గారని, వారు కూడా రికమెండ్ చేశారు. ఇంతలో మా మిషన్ కాలబెట్టించారు. 79లో నష్టం భరించాము ₹80,000. అప్పుడు మా నాన్న అమ్మ బ్రతుకుండేది. తర్వాత 81లో అనుకోకుండా గ్రామ ప్రజలు నా ఖర్చు లేకుండా, నేను ఇక్కడ లేకున్నా కానీ, ఎలక్షన్ నాడు వచ్చినా కానీ నాకు ఓటేసి గెలిపించారు కాబట్టి నా బాధ్యత అనుకున్నాను. దీన్ని అభివృద్ధి చేయాలి అనే ఉద్దేశంతో ఈ ఎవరైతే భూస్వాములు ఉన్నారో, పట్టిదారులు ఉన్నారు, చిన్నవాడు పెద్దవాడు, వాళ్ళందరినీ కూడా కాంటాక్ట్ చేసి వాళ్ళకి చెప్పాను, లేఅవుట్ రూల్స్ ఇట్లా ఉంటాయండి. 1 ఎకరం 10 గుంటలు ఉంది, మీరు 1 ఎకరం మాత్రమే అమ్మండి, అది కూడా బజార్ రేటుకి అమ్మండి. ఈ 10 గుంటలకు మీకు 750 గజాలు ముందు 30 ఫీట్ల రోడ్డుతో ప్లాట్ వస్తుంది, ఉత్తరాఖండ్కి వస్తుంది. ఇది మీకు సౌకర్యం, మాకు సౌకర్యం అండి అంటే కొంతమంది నమ్మారు, కొంతమంది నమ్మలేదు, కొందరు డబ్బులు కావాలన్నారు. ఊర్లో డబ్బులు పెడితే ఎవరు ఆర్థికంగా ఇవ్వగలిగి ఉండి సంపన్నులైన ఉన్న ఊరు ఇది, రోడ్ సైడ్ ఊరు, కానీ ఎవరు ఇవ్వలేదు. ఎందుకంటే ఈ స్కీమ్ కాదు, ఈయన వల్ల సక్సెస్ కాదు అనే విశ్వాసం వాళ్ళకు, అవుతుందనే బీద వాళ్ళకు విశ్వాసం. కాబట్టి తంటాలు పడ్డాను. కొందరి దగ్గర కొనడం జరిగింది. మా నాన్న వాళ్ళ దగ్గర కూడా నేను సహకారం తీసుకొని కొన్ని భూములు కొన్నాను. ఈ విధంగా నేను గ్రామానికి పడమర దిశ నుంచి ఎక్కడి నుంచి నాకు అవకాశం ఉందో అక్కడ బీసీ కాలనీకి అవకాశం వస్తే ఒక 25 ప్లాట్లు 200 గజాల చొప్పున ఏర్పాటు చేసి నేను భోక్తలకు అంటే బెనిఫిషరీస్కు ఇవ్వడం జరిగిందమ్మా.
దానివల్ల గవర్నమెంట్ వాళ్ళు నేను సర్పంచ్ లేను కానీ శాంక్షన్ ఇచ్చారు 8,000 రూపాయలు ఒక ఇల్లుకు. వాళ్ళు 10-12,000 రూపాయలు ఖర్చు చేసుకొని ఆర్సీసీ ఇల్లు నిర్మాణం చేసి ఇప్పటికీ మనకు కనిపిస్తూ ఉంటుంది. అది బీసీ కాలనీ. దాని తర్వాత కాలంలో ఈ బీడీ కార్మికులు బాగా ఉన్నారు. ఇక్కడ 2-3 కంపెనీలు ఉన్నాయి. దేశా బీడీ పెద్దది. అందువల్ల ఈ కార్మికులకు గృహ నిర్మాణం మన కేంద్ర ప్రభుత్వం యొక్క లేబర్ డిపార్ట్మెంట్ తరఫు నుంచి సాయం వస్తుందనే ఉద్దేశంతో తండాలు పడి ఒక 100 ప్లాట్లు చేసి 10 రూపాయల గజం చొప్పున నిర్ణయం చేసి రిజిస్ట్రేషన్ 2-3 వేల రూపాయలైనా 500 తీసుకొని నా సొంత డబ్బులు పోయినా సరే పర్వాలేదని చెప్పేసి రిజిస్ట్రేషన్ చేయించడం జరిగిందండి. కానీ తర్వాత రాలేదు. అందులో కొద్దిగా ఎవరికైతే స్తోమత ఉందో వాళ్ళు ఒక 40-50 ఇల్లు కట్టుకొని ఇప్పటికీ ఉన్నారు. ఈ విధంగా పడబట్టి నుంచి మా అభివృద్ధి స్టార్ట్ అయింది. ఒక వాస్తు పండితుని తీసుకొచ్చి చూపిస్తే ఇది బాగుందండి, మీ గ్రామానికి క్షేమం అవుతుంది, లాభం అవుతుంది, మీరు చెయ్యండి అని ఆయన కూడా ప్రోత్సహించాడు. దాని తర్వాత ఒకరిని రిక్వెస్ట్ చేస్తూ వచ్చాము. కొందరు వ్యతిరేకించిన డబ్బులు ఇవ్వడం వల్ల కొందరు అమ్మారు, సహకారానికి కొందరు అమ్మారు, వాళ్ళ లాభం గురించి కొందరు అమ్మారు. మొత్తం మీద ఒకటి సుమారు 30 ఎకరాల వరకు ఏరియా కవర్ చేసి నేను ఉత్తరాఖండ్కు ప్లాన్ చేసి కట్టుకునే వాళ్ళకి ఇబ్బంది కాకుండా వేస్ట్ కాకుండా హైదరాబాద్ నుంచి ఇంజనీర్లు తీసుకొచ్చి చేయించడం జరిగిందమ్మా. ప్రభుత్వ విధానాన్ని అర్థం చేసుకున్న నేను ఆవహించుకొని నేను గ్రామ ప్రజలకు చివరి వారి కూడా లాభం చేకూర్చాలనే ఉద్దేశంతో ఆనాడు ప్రభుత్వ భవనాలు లేవు, ప్రాథమిక పాఠశాలకు లేదు, హాస్టల్కు లేదు, దేనికి లేని పరిస్థితులు అర్థం చేసుకొని లేఅవుట్ సిస్టాన్ని అమలు చేయడం కొరకని సంకల్పించి నేను గ్రామస్తులందరినీ కూడా కన్విన్స్ చేస్తూ నాకు దొరికిన సమయం అంతా కూడా వాళ్ళతో మాట్లాడి ముచ్చటించి చేసి మీరు లాభపడండి, గ్రామం లాభపడాలి, ఈ రెండు ఉభయం కావాలనే ఉద్దేశంతో నేను తంటాలు పడి లేఅవుట్ అమలుకు ప్రయత్నం చేశాను, ఉపక్రమించాను. అందులో అప్పుడే సెంట్రల్ గవర్నమెంట్ నుంచి పనికి ఆహార పథకం వచ్చింది. ఆ పథకాన్ని ఉపయోగించుకొని నేను రోడ్లు వేయించాను. ఆ రోడ్లకు అనుకున్న 3,000 గజాలను ప్రాథమిక పాఠశాలకు ఇవ్వడం జరిగింది. అందువల్ల 1,00,000 రూపాయలతో 3 గదులు నిర్మాణం RLEGP ప్రోగ్రాం కింద మంజూరీ అయ్యి కాంట్రాక్ట్ నుంచి నిర్మించడం జరిగింది. హాస్టల్ కూడా దానం చేశారంట కదా. హాస్టల్ నిమిత్తము ఎప్పుడైతే శాంక్షన్ అయ్యి కాంట్రాక్టరు 7 లక్షల రూపాయలు మంజూరీ అయింది మీ గ్రామానికి, మీరు చెప్తేనే అయిందట. అప్పుడే కర్ణం రామచంద్రరావు గారిని పంచాయతీ మినిస్టర్ ఉండేవారు, వారు నా కోరిక మేరకు శాంక్షన్ చేయించారు. 2 నిజాంపేటలు ఉండేవి, నేను వెళ్ళి మళ్ళీ కన్ఫర్మ్ చేసుకొచ్చాను. మా నిజాంపేటని నారాయణపేట ఒక నిజాంపేట ఉంది. అప్పుడు కాంట్రాక్టర్ వచ్చి అయ్యా స్థలం చూపించండి అన్నాడు. వాస్తవంగా స్థలాలు లేవు, గవర్నమెంట్ స్థలాలు లేవు. అప్పుడు నేను ఆ భూస్వాములతో మాట్లాడి చేసి ఆ భూమిని నేను నా స్వాధీనం చేసుకొని వీరికి 1 ఎకరం 29 గుంటలు భూమిని స్వాధీనం చేయడం వల్ల ఆయన 7 లక్షల నిధితోని బిల్డింగ్ను కంప్లీట్ చేశారు నరసింహారెడ్డి గారిని కాంట్రాక్టరు. ఈ విధంగా నేను భూదానం చేస్తేనే ఆ బిల్డింగ్ కట్టగలిగారు. లాస్ట్ టైం మీరు సర్పంచ్గా ఓడిపోయారంట కదా, దాని గురించి మీరేమంటారు? 2013లో గ్రామంలోని కొందరు యువకులు ఉన్నారు, ఇంత డెవలప్ చేశారు సర్పంచ్ సాబ్, మీరేముంటే ఇది ఇంకా డెవలప్ అవుతుంది, తాలూకా అవుతుందని మా అభిప్రాయంతో ఉన్నాను, దయచేసి మీరు కాంటాక్ట్ చేయండి అని వారు అడిగారు. అప్పుడు వర్షాకాలమున ఆరోగ్యం బాగాలేకుండింది. అయినా వాళ్ళ కోరిక మేరకు నేను నామినేషన్ ఫైల్ చేశాను. చేసిన తర్వాత మీరే ఖర్చులు పెట్టాలి చేయాలంటే నాతో కాదండి, నా గ్రామం జన్మస్థానము, నేను ఇన్ని రోజులు మంచి పేరుతో ఉన్నవన్నీ నేను ఖర్చులు చేయను, ఏం చేయను, నమస్కారం పెడతాను, తిరుగుతామని అనుకుంటే నేను ఊళ్ళో ఉండలేనని చెప్పి కాంటాక్ట్ చేసిన వాళ్ళందరూ కూడా మేమే గెలిచిపోయామని ఒకరు అనుకున్నారు. ఒకదనేమో కొత్తగా వచ్చాడు. అప్పుడు సర్పంచ్కు పార్టీతో అనుబంధం లేదు, సంబంధం ఉండదు. అలాంటిది పార్టీ తరఫు నుంచి అని అధికార పార్టీ వాళ్ళు ముందుకు తీసుకొచ్చి ప్రోత్సహించి చేసి ప్రయత్నం చేశారు. అందువల్ల నేను ఓడిపోవాల్సి వచ్చింది. 84 సంవత్సరంలో కేంద్ర ప్రభుత్వం నుంచి మన రాష్ట్ర ప్రభుత్వంలో బాగారెడ్డి గారు కాంగ్రెస్, వారు జనతా పార్టీ ఉన్నా కానీ పనికి ఆహార పథకం అనేది తీసుకురావడం వల్ల దాన్ని మంజూరు చేసుకుని ఈ గ్రామ విస్తరణ యోజన ఎంతైతే ఉన్నదో అందులో రోడ్లను ప్లాన్ చేసి ఇవ్వడం వల్ల అది మంజూరు వచ్చి మట్టి రోడ్లు వేయడం జరిగింది. దాని తర్వాత భిన్న కార్యాలయాల భవనాల గురించి స్థలం ఇస్తే కానీ వాళ్ళు మంజూరు చేసే పరిస్థితి లేదు. నేను ఇయ్యలేను అనుకుని పై అధికారులు, రాష్ట్ర అధికారులు వాళ్ళందరూ కూడా మంజూరు చేసేయడం మొదలుపెట్టారు. సో అన్నిటికీ ఆనాడు హరిజన్ షాపింగ్ కాంప్లెక్స్ గురించి స్థలం కావాలంటే ప్రతిపాదిత బస్టాండు దగ్గరలోనే ఇచ్చాను, వాళ్ళకి ఇబ్బంది కావద్దనే ఉద్దేశంతో. దాన్ని వాళ్ళు రద్దు చేయించారు. ఇచ్చిన దాన్ని రాష్ట్ర స్థాయి రాజకీయాలను ఉపయోగించి
అయినా భరించాము. దాని తర్వాత మా హాస్టల్ కావాలంటే హాస్టల్కి ఇవ్వడం జరిగింది. అంగన్వాడీ నేను పోరాడి తీసుకొచ్చాను. దానికి 500 గజాలు నేను కార్నర్ ప్లాట్ ఇవ్వడం వల్ల 1 లక్ష రూపాయలతోని బిల్డింగ్ నా మిత్రుల సహకారంతో నేనే నిర్మించాను. తర్వాత డాక్టరా గురించి అవసరమని ఒక ఉప సర్పంచ్ చంద్రసేన రెడ్డి గారు అడగడంతో 400 గజాలు ఇచ్చాను. ఆయన అడిగినంత ఇచ్చాను. దాని తర్వాత వారే 5-6 సంవత్సరాల నుంచి మనకు భవనం రావడం లేదండి, మోడల్ స్కూల్కు మంజూరు ఉంది, 70 లక్షల రూపాయలు మీరు ఇస్తేనే అవుతుందండి, ఎంత కావాలని అడిగాను. 3000 గజాలు కనీసం ఇవ్వండి, మీరు ఎక్కువ ఇవ్వాల్సిన అవసరం లేదు అంటే నేను లంబడితండ రోడ్డు పోయి దానికి తూర్పులో 3000 గజాలు మార్క్ చేసి ఇవ్వడం జరిగింది. దాని తర్వాత కాంట్రాక్టర్ వచ్చి బిల్డింగ్ కట్టాడు, నిర్మాణం అయిపోయింది. 1-2 సంవత్సరాలు ఖాళీగా ఉండింది. దాని తర్వాత కానీ వాళ్ళు చేరిపోయారు. అప్పుడు నేను గ్రామంలో ఉండడం లేదు. అందువల్ల తర్వాత ఇంతవరకు అయితే కాంపౌండ్ వారు ఉండదో సెంటర్ కాదనే ఉద్దేశంతో గ్రామస్తులు వాళ్ళ యొక్క అభిప్రాయాన్ని ఎమ్మెల్యే గారు చెప్పడము, ఎమ్మెల్యే గారు 9 లక్షల రూపాయలు కాంపౌండ్ ప్రహరీ గోడ నిర్మాణం గురించి మంజూరీ ఇచ్చారు. ఆ మంజూరీని వచ్చినప్పుడు కొత్త 13లో నన్ను ఓడించి ఎవరైతే గెలిచారో ఆ పిల్లవాడు తిరుమల గౌడని కొత్త అతను వచ్చాడు. నన్నేమో బాబాయ్ అనేవాడు, కానీ పిలవలేదు, గౌరవించలేదు, కొబ్బరికాయ కొట్టమని కూడా అడగలేదు, కనీసం అద్దులు చూసుకోలేదు. అప్పుడే ఒక గ్యాంగ్ 100 మంది జమ అయిపోయి వాళ్ళంతా కలిసి దాని పక్కనే నా కొరకని ఉంచుకున్న పట్టా ల్యాండ్ నేను ఉన్నది దాన్ని కబ్జా చేయాలనే దురుద్దేశంతో మొత్తం నా స్థలాన్ని ఆక్రమిస్తూ కన్స్ట్రక్షన్ స్టార్ట్ చేస్తే నేను ఇంజనీర్ గారికి మా ఎమ్మెల్యే గారికి అప్లికేషన్ ఇవ్వడం జరిగింది. వాళ్ళు చేస్తామన్నారు, కానీ చేయలేకపోయారు. అప్పుడు హైకోర్టుకి వెళ్ళి రిట్టేసి నేను దాన్ని ఆర్డర్స్ తీసుకొచ్చుకున్నాను. ఇప్పుడు సంగారెడ్డిలో మా జిల్లా కేంద్రం ఉండేది, అక్కడికి వెళ్ళి చెప్పాను. దాని తర్వాత మెదక్కు ట్రాన్స్ఫర్ అయింది. మెదక్ వచ్చిన తర్వాత కలెక్టర్ గారిని కలిస్తే వారు మొత్తం అప్లికేషన్స్ వాస్తవాలు తెలుసుకొని వెంటనే జాయింట్ కలెక్టర్ గారికి ఆర్డర్ వేశారు. జాయింట్ కలెక్టర్ గారు తహసీల్దార్కి చెప్పారు, సర్వే చేయించారు. నా స్థలం నాకు వాళ్ళు ఇప్పించడానికి ఆర్డర్స్ వేశారు. అప్పుడు పంచనామా రాశారు. పంచనామా రాసేటప్పుడు వాళ్ళు ఇష్టం వచ్చినట్టు రాసుకొని దాని సందర్భం దాని యొక్క సంబంధం లేకుండానే వారు 6.5 గుంటలు కూడా ఇస్తానన్నాడు అని రాశారు. నాకు సంబంధం లేదు, నాతో రాయించుకొని తీసుకోలేదు. తర్వాత పొజిషన్ తీసుకున్నామని పాఠశాల వాళ్ళకి ఇచ్చామని కూడా చెప్పారు. మరి ఇచ్చామంటే వాళ్ళు అప్పచెప్పాల్సిన బాధ్యత వాళ్ళది. ఇప్పుడు దాన్ని ఆ పంచనామాను ఆధారం చేసుకుని దానికి సంతకం పెట్టుకున్నారు. మీరు స్వాధీనపరుచుకున్నారు కదా మీ స్థలాన్ని అంటే ఓకే అన్నాను. అయితే మళ్ళీ సంతకం పెట్టమంటే సంతకం పెట్టించాను. ఆ కాపీ ఇప్పుడు ఉంది. అయితే దాన్ని పట్టుకొని ఇప్పుడు కొత్తగా ఎన్నుకోబడ్డ జడ్పీటీసీ మెంబర్ ఎవరైతే ఉన్నారో వారు వచ్చి మన పంచాయతీ ఆఫీసర్ గారిని తీసుకొని వచ్చి, సార్ ఇంకా 6.5 గుంటలు కూడా ఇస్తాన్నాడు సార్, ఈయన అట్లా మోసం చేస్తున్నాడు సార్, ఇట్లా మోసం చేస్తున్నాడు, ఏదో విధంగా మళ్ళీ నేను రాకూడదనే ఉద్దేశంతో గ్రామానికి రావడం వాళ్ళకు కంటకంగా ఉండి తంటాలు పడుతూ వాళ్ళు చేశారు. ప్రహరీ కూడా నా ఖర్చులతో ఏర్పాటు చేస్తానని బోర్ వేయించాను, కరెంటు ఫిట్ చేయించాను. వేపిస్తుంటే 1-2 సార్లు కూలొచ్చారు, మళ్ళీ 3వ సారి కూడా కూల్చి పారేశారు. ఈ విధంగా 3 సార్లు నష్టం చేస్తే నాకు అర్థం కాలేదు. ఈ మధ్యనే ఒక వారం రోజుల క్రితం అర్థమైంది ఏంటంటే నేను మిగుల్చుకున్న ఈ 4,000 గజాలు 2008లో కొన్నది పట్టా ల్యాండ్ నాది సొంతం, నా పిల్లల గురించి నేను కాపాడుకుంటుంటే ఇది నష్టం చేయాలనే ఉద్దేశంతో ఉన్నట్టుగా నాకు వ్యక్తమైంది. కాగానే 1 గంటలో ఆలోచన చేసి కూర్చోండి, అయ్యా గ్రామానికి నిజంగానే ఇది అవసరము, వాళ్ళకు పాఠశాలకు అవసరం అనుకుంటే నేను 2 ముఖ్యులను పిలిచి మహేందర్ గారని కొమ్మడ బాబు గారిని ఉప సర్పంచ్ వాళ్ళకి చెప్పాను. వాళ్ళకి నిజంగా అవసరం ఉంటే దీని బదులు నాకు ఇంత విలువైన భూమిని ఇవ్వమనండి. అది సర్కార్ ల్యాండ్ అయితే పట్టా చేసి ఇవ్వాలి, ప్రైవేట్ ల్యాండ్ అయితే నేను రిజిస్ట్రేషన్ చేసి ఇవ్వాలి. లేదు దీని విలువ ఇవ్వమనండి, నేను ఎక్కడైనా పోతాను, వాళ్ళకి సౌకర్యమైంది, నేను ఎందుకు బాధ పెడతాను, ఇంత త్యాగం చేస్తూ వచ్చాను, నేను ఎక్కడో షాపింగ్ స్థలంలో కట్టుకోవాలి, అలాంటిది ఇక్కడ ఇంత చివరి దాకా వచ్చానంటే దానికి అర్థం చేసుకోండి మీరు అని చెప్పాను. చెప్తే వాళ్ళు ఆ ప్రయత్నంలో వాళ్ళు ఉన్నారు. ఇవాళ పరిస్థితి ఏంటంటే ప్రభుత్వం ఉన్న స్థలాలను పబ్లిక్ ఉపయోగించరు, దూరమైందని, దగ్గరవి లేకుండా చేసిన వాళ్ళు గ్రామ పెద్దలే, మా పటవారి అనుకోండి, మారి పటేల్ అనుకోండి, పోలీస్ పటేల్ అనుకోండి, వీళ్ళందరూ కలిసి కూడా ఎవరు ఇవ్వలేకపోయారు. మాజీ సర్పంచ్గా ఉన్న 10 సంవత్సరాలు పనిచేసిన నాకంటే ముందున్న ఒక పెద్ద మనిషి గంధయ్య నరసింహులు గారని వారు మాత్రమే కొన్న ప్లాట్ని ఇవ్వడం వల్ల అక్కడ స్కూల్ కట్టడం జరిగింది. ఇప్పుడు అది పోలీస్ స్టేషన్గా మార్చడం జరిగింది. ఇది మా గ్రామ పరిస్థితి. దాని తర్వాత రాజమల్లు గారని అప్పటి ఆరోగ్య శాఖ మంత్రులు ఇట్లు వెళ్తున్నప్పుడు నేను ఆపాను, జనము మేమంతా కలిసి ఆపితే ఆగి ఆయన సంతోషపడి ఒక బీసీ పిల్లవాడు సర్పంచ్ చేస్తున్నాడు అన్నప్పుడు
అందరికి 12 లక్షలు ఇస్తే 2 లక్షలు ఇస్తే 12 పడకల ఆసుపత్రి కడతానన్నారు. ఆయన నా ముఖం చూసి మా జనాన్ని చూసి ఏమన్నారు, నువ్వు 1 లక్ష తీసుకురావాయా, నీ ఊరికి 12 పడకల ఆసుపత్రి ఇస్తామనంటే, ఆ రోజుల్లో చెరుకు ఫ్యాక్టరీ మా పక్కనే నందిగామలో కన్సార్షియం ఫ్యాక్టరీ నడుస్తుండేది. నేను అనుకున్నాను ఈజీగా ఒక టన్నుకు ₹1 ₹2 చందా వసూలు చేస్తే అయిపోతుందంటే అప్పటి నుంచి ఊహించుకున్నారు. ఈ పిల్లవాడు అనుకున్నది మేము చందాలు ఇచ్చినట్టయితే మేమేమో ల్యాండ్ లార్డ్స్, ఈ పిల్లవాడేమో ల్యాండ్ లార్డ్ కాదు, ఏదో వృత్తి పని చేసుకొని సామిళ్ళు కార్ఖాన నడిపించుకునే వాళ్ళ కొడుకు. అందువల్ల ఈ కీర్తిలోకి వస్తే ఎమ్మెల్యే అయిపోతాడు అని బాగా కుట్ర పన్ని ఆలోచన చేసి అది కానేలేదండి. ఈ విధంగా ఏ విధంగానూ చందాలు వసూలు కాకుండా, చందాలు ఇవ్వకుండా, సామాన్య నిధి వసూలు కాకుండా తంటాలు పడ్డారు. అందువల్ల నేను ఏం చేశాను, ఈ లేఅవుట్ ఈ రూల్స్ ప్రకారంగా చేయాలనే ఉద్దేశంతో చేసి 40 ఎకరాల దాకా చేసి దానికి 4 ఎకరాలు పైన ఈ 3 ఇన్స్టిట్యూషన్స్కి నింపేశాను. బీసీ కాలనీ, దాని తర్వాత స్కూలు, ప్రైమరీ స్కూలు, మన హాస్టల్. ఇది అయిన తర్వాత కూడా అవసరం వచ్చింది గ్రామానికి. మళ్ళీ గ్రామ పంచాయతీ ఆఫీస్ లేదు, గవర్నమెంట్ నుంచి ఆర్డర్ తెచ్చాను నేను అది ఆక్షన్ చేయించాను. సెకండ్ బిడ్లో ఆపాను, థర్డ్ బిడ్లో గవర్నమెంట్ పర్మిషన్ అయిన కదా మాత్రమే అమ్మాను. ఆ డబ్బులు ట్రెజరీలో జమ అవుతాయి. అది కూడా చూసుకోకుండా మా గ్రామ అప్పుడు యువకులు ఇప్పుడు పెద్ద మనుషులు అయిపోయారు. వాళ్ళు ఏమనుకుంటారంటే అపార్థము అపవింద పాలు చేసే ప్రయత్నంలో యువకులను రెచ్చగొట్టి తాగిపించి చేసి ఆయన ఈ 70 తీసుకుపోయి 5 బతుండే, ఇల్లు కడుతుండే, పెద్ద బిల్డింగ్ కట్టిండే, ఈ విధంగా అపవాదం చేసే ప్రయత్నం చేస్తుంటే దేని కొరకు నాకు అర్థం కావడం లేదు. నాదా వయసు అయిపోయింది, నేను మళ్ళీ సర్పంచ్ చేసే సమస్య లేదు, నేను పోటీ చేసే సమస్య అంతకంటే లేదు. నేను పోటీదారుని మంచివాడిని తయారు చేయడానికి నా విద్య, నా బ్యాక్గ్రౌండ్ అన్నీ ఉపయోగించి తయారు చేస్తాను, కానీ నేను ఎందుకు సర్పంచ్ అవుతాను? ఎందుకంటే నేను ఏం సాధించలేను, నాకంటే పెద్దవాళ్ళందరూ కూడా నన్ను చూసి ఓర్వలేరు. కాబట్టి నాకు కొన్ని భావాలు ఉన్నాయి. దాని ప్రకారంగా ఇవాళ ఆల్ ఇండియా లెవెల్లో నరేంద్ర మోడీ గారు ప్రైమ్ మినిస్టర్ ఉన్నారు, అమిత్ షా గారు ఉన్నారు, వాళ్ళందరూ ఉన్నారు. వాళ్ళు కలుసుకొని నా సేవలు, నా అనుభవము ఇవన్నీ కూడా సమాజానికి ఉపయోగపడతాయి అనుకుంటే ఏదైనా నామినేట్ పోస్ట్ ఇచ్చినట్టయితే నేను పనిచేస్తాను. ఇవ్వరు, నేను ఇంతగా సంతోషపడతాను. ఇప్పుడు నేను రేపు రాబోయే కాలంలో దినాలు బతుకుతానా, నెలలు బతుకుతానా, సంవత్సరాలు బతుకుతానా నా చేతులు లేదు. అది భగవంతుని యొక్క ఇచ్చే ఆయుష్. కాబట్టి నేను చివరి వరకు ఏ గ్రామంలో పుట్టానో, ఏ గ్రామస్తులు అయితే నన్ను ఈ విధంగా మన్నించి 21 సంవత్సరాలుగా నాకు బాధ్యత అప్పచెప్పారు, ఇటు కోఆపరేటివ్ అప్పచెప్పారు, ఇటు సొసైటీ అప్పచెప్పారు. వాళ్లకు నాకు తోచినంత వరకు, శక్తి ఉన్నంత వరకు సేవ చేయాలనేదే నా సంకల్పం, అంతకంటే లేదు. అయితే ఇందులో రెండో కుమారుడు అమెరికాలో ఉండి అడగడుగున 2 లక్షలు, 5 లక్షలు, 10 లక్షలు ఈ విధంగా ఒక 2 కోట్ల రూపాయల వరకు నాకు ఆర్థిక సహాయం అందించాడు. అందువల్ల ఆయనకి ఏదైనా వీలైతే ఇవాళ అమ్ముకుంటే 20 కోట్లు రావచ్చు, కానీ నేను అది కాకుండా ఇక్కడ స్థానికంగా కొద్దిగా మిగిలిన ప్లాట్ అన్న మిగులుద్దామంటే మొన్ననే వచ్చిపోయాడు ఆయన చూసి, నాన్న ఇంత ద్వేషం దేనికి, వాళ్ళంతా కోటీశ్వరులు, నిన్ను చూసి ఇంత బాధపడుతున్నారు, కాబట్టి నువ్వు బాధపడొద్దని ఒక సాంత్వన కూడా అని చెప్పి వెళ్ళిపోయాడు. సో అందువల్ల వీళ్ళ ప్రయత్నం ఏదో విధంగా ఎవరు దానం ఇచ్చాడు, ఏదో ఎట్లు ఇస్తారని ఒక అపవాదులు చెప్తున్నారు తప్పితే ఇచ్చింది వాస్తవము. పట్టుదలలు ఉన్నారు, నేను ఇచ్చింది ఉన్నది, కాగితాలు ఉన్నాయి, అన్నీ ఉన్నాయి, వెరిఫై చేసుకోవచ్చు. సో ఈ విధంగా నడుస్తుంది. దానికి నేను చేయగలిగింది ఏముంటుంది, సంకల్పము, తర్వాత సార్థకత నేను సాధించాలి. ఇప్పటికీ చేస్తూనే ఉన్నాను. ఏవేవైతే ఇచ్చేసినామో కాగితం ద్వారా ఇచ్చినప్పుడు, కానీ ఇప్పుడు రిజిస్ట్రేషన్ ద్వారా, గిఫ్ట్ ద్వారా ఇవ్వాలనే ప్రయత్నం చేస్తున్నాను. అది సాధ్యమవుతుందని నేను అనుకుంటున్నాను. సార్, మళ్ళీ మీరు ఇంకేమైనా నామినేటెడ్ పోస్ట్కి ట్రై చేస్తున్నారా? ఇంకా ట్రై చేయలేదమ్మా. 2022లో ఇవన్నీ చూపించి ఎవరినన్ను వచ్చి సందర్శించి ఇప్పటికీ కలెక్టర్ గారిని, డిఎస్పీ గారిని, ఎస్పీ గారిని అందరినీ రమ్మంటున్నాను. కరోనా అని, అదని, ఇదని, ఇప్పటికి ఎవరూ రాలేదు. కాబట్టి ఆల్ ఇండియా లెవెల్లో పార్టీ అధ్యక్షులు, రాష్ట్ర పార్టీ అధ్యక్షులు, ఆల్ ఇండియా లెవెల్ వాళ్ళు వచ్చి చూసి నిజంగా ఇది ఆదర్శంగా ఉంది అని వాళ్ళు భావించినట్టయితే మాత్రమే నాకు ఇవ్వమంటున్నాను. నా యొక్క బ్యాక్గ్రౌండ్, సామర్థ్యము ఇవన్నీ చూసి నేను చేయగలుగుతానంటేనే మీరు ఇవ్వండి. ఇవ్వడం వల్ల గ్రామాలకు లాభం అవుతుంది, చట్టాల్లో కొన్ని మార్పులు వస్తాయి. లేఅవుట్ చట్టం కానీ, భూ గరిష్ట పరిమితి, పట్టణ భూ గరిష్ట పరిమితి అనే దానిలో ఒక పెద్ద మనిషి ప్రైమ్ మినిస్టర్ అయ్యిండు కూడా, పార్లమెంట్ మెంబర్లు అయ్యిండు కూడా తప్పు చేశారు, రాంగ్ స్టెప్ వేశారు, రద్దు చేశారు. దానివల్ల ఎవరికీ లాభం జరగలేదు. అందులో నేను ఒక 6 ఎకరాలకు ప్రెసిడెంట్ అయ్యిండు కూడా నేను నష్టపడ్డాను, దానికి చాలా నష్టపడ్డాను. అయినా నేను ఎందుకంటే నేను చిత్త చాపల్యం విడిచిపెట్టేసి ఏదో పిచ్చి వేసినట్టుగా అరవకుండా
ఇది భగవంతుని యొక్క పరీక్ష అనుకొని నేను సహించాను. అందువల్ల 10 కోట్ల రూపాయలు నష్టమైంది నాకు. అయినా నేను అనుభవాలు తీసుకుంటున్నానే కానీ నేను ఒకరి మీద పగ కానీ ద్వేషం కానీ పెంచుకోవడం లేదు.